특히 수면무호흡증은 심장과 혈관 질환 등 건강을 위협하는 다양한 성인병과 밀접한 관계가 있다. 수면 무호흡증 같은 심각한 수면 장애가 있으면 심장병 사망 위험이 증가하는데 잘못하면 사망까지? 여러분이 잠든 사이에 이런 일이 일어날 수 있습니다. 안녕하세요. 잘 재워줄게. 잠 못 드는 이들을 위한 수면 길라잡이 닥터 지지 조영훈 원장입니다. 당신이 잠든 사이 평온하고 아무 일도 일어나지 않을 것 같지만 수면 중 여러분은 생사의 사투를 벌이고 있을 수도 있습니다. 무슨 얘기냐고요? 바로 수면 무호흡증에 대한 이야기인데요. 오늘 영상에서는 여러분들의 수면 중 무슨 일이 일어나고 있는지, 그리고 그것이 우리 건강에 어떤 영향을 미치는지 알려드리는 시간을 갖도록 하겠습니다. 주무실 때 드르렁 컥컥 하는 소리는 단순히 코 고는 소리가 아닙니다. 바로 수면 중 여러분의 생명을 위협하는 수면무호흡증의 대표적인 증상이라 할 수 있는데요. 수면무호흡증은 잠자는 동안 기도, 즉 공기 통로가 반복적으로 좁아지거나 완전히 닫혀서 숨을 쉬지 못하는 현상이 반복되는 질환을 말합니다. 이처럼 수면 중 수면무호흡증이 발생하게 되면 숨이 멎을 때마다 혈중 산소가 급격히 떨어지고 심장은 두근거리고 혈압이 상승하고 교감신경이 과도하게 활성화될 수 있습니다. 또 뇌는 각성 신호를 계속 보내서 숙면을 방해함으로써 피로를 유발할 수 있고요. 이러한 수면 중 신체 반응은 우리가 겉으로는 평온하게 잠든 것처럼 보여도 체내에서는 끊임없는 위기 상황에 대한 대응을 하며 사투를 벌이고 있는 상황이라 하겠습니다. 그런데 수면무호흡증의 무서움은 이렇게 단순히 잠을 방해하는 데 그치지 않습니다. 바로 수면무호흡증이 전신 건강에 치명적인 영향을 미칠 수 있는데요. 우선 수면무호흡증이 계속되면 심혈관계 질환 위험이 급증합니다. 수면 중 반복적인 저산소증과 교감신경 자극은 고혈압, 부정맥, 심부전, 심근경색, 뇌졸중 위험을 적게는 2배에서 많게는 4배까지 높일 수 있습니다. 실제 국내의 대규모 연구에서 중증 수면무호흡증 환자는 사망률이 4배에서 6배까지 증가한다는 연구 결과도 있었습니다. 또한 수면무호흡증은 뇌 건강에도 심각한 영향을 미치는데요. 반복적인 저산소증과 수면 단절은 뇌졸중의 위험을 약 3배까지 증가시키고 기억력 저하, 인지기능 저하, 우울증 치매 위험도를 높일 수 있습니다. 덧붙여 이는 대사질환과 면역력 저하 역시 유발할 수 있는데요. 수면이 반복적으로 방해되면 인슐린 저항성이 증가해서 당뇨병, 고지혈증, 비만 등 대사증후군 위험이 높아질 수도 있습니다. 또 면역력 저하, 성기능 장애, 만성 피로 등 다양한 합병증이 동반될 수 있고요. 그 외에도 수면 중 돌연사 위험도 존재하는데요. 특히 고령자나 심질환 병력이 있으신 분들은 수면 중 무호흡이 반복될 때 심장에 치명적인 부담이 가해져 급성 심정지, 돌연사를 하는 경우도 있다고 하겠습니다. 이처럼 생각보다 무서운 수면무호흡증 어떻게 진단할 수 있을까요? 우선 스스로 자가 진단할 수 있는 방법을 먼저 알려드리도록 할 테니 지금부터 잘 체크해보세요. 1번, 가족이 숨을 멎는 것 같다고 말한 적이 있다. 2번, 자다가 숨이 막혀 깬 적이 있다. 3번, 아침에 입이 마르거나 두통이 있다. 4번, 낮에도 피곤하고 졸리다. 5번, 집중력이 떨어지고 감정 기복이 심하다. 6번, 고혈압, 당뇨, 비만 중 하나 이상이 있다. 이 중 2가지 이상 해당 사항이 있으시면 수면무호흡증이 있을 확률이 높습니다. 보다 전문적으로 직접 자가 체크를 할 수 있는 링크를 만들어 두었으니 댓글에서 링크 확인을 해볼 수 있습니다. 그러나 더 정확한 진단을 위해서는 반드시 수면의학에 정통한 이비인후과 전문의의 상담과 검진이 필요하다고 하겠습니다. 사실 앞에서 말씀드린 자가 진단은 임시 방편적인 것이고 정확한 수면무호흡증의 진단을 위해서는 병원에서 하룻밤을 자는 수면다원 검사가 필요합니다. 수면다원 검사는 제가 이전 영상에서도 소개드린 바가 있는데요. 이는 병원에서 수면을 취하면서 뇌파, 호흡, 심전도, 산소 포화도, 근육 움직임 등 다양한 생체 신호를 동시에 측정하는 검사입니다. 이를 통해 무호흡의 빈도, 산소 포화도의 최저치, 수면 구조의 질 등을 종합적으로 확인해서 무호흡, 저호흡에 따라서 병증, 중증도, 중증으로 수면무호흡증의 경중을 나누고 이에 따라 치료 방법을 달리하여서 효과적인 수면무호흡증을 치료하는 것이 이 수면다원 검사의 목적이라고 하겠습니다. 만약에 이 수면다원 검사에서 병증에 해당하는 수치가 나왔다면 우선 생활습관 개선을 처방할 확률이 높은데요. 체중 감량, 금주, 금연, 옆으로 자기, 충분한 수면 등 생활 속에서 수면 개선을 통해 수면무호흡증 증상을 완화할 수 있는 방법을 제시할 확률이 높습니다. 만약 중등도에서 중증의 수면무호흡증이
진단된 경우에 가장 효과적인 처방은 이런 양압기 치료를 하는 건데요. 양압기는 수면 중에 기도에 일정한 공기의 압력을 불어넣어줘서 기도가 다치지 않게 해주는 장치로 적정압을 제대로 처방받아 효과적으로 수면 문제를 해결할 수 있다면 수면 무호흡증을 거의 완전히 억제할 수 있고 심혈관 등 합병증 위험도 크게 줄여줄 수 있습니다. 단 양압기 사용 시 적응이 어려우신 분들이 간혹 있는데요. 이 경우에는 무한의 장치나 수술적 치료를 대안으로 고려해 볼 수 있습니다. 한편 치료 후에도 증상이 지속되거나 체중이 급격하게 찌거나 심혈관 질환 등 건강 상태에 변화가 생긴 경우에는 재평가를 위해서 수면 다원 검사나 집에서 하는 간이 수면 무호흡 검사를 다시 한번 시행할 수도 있으니 이 점은 참고하시면 될 것 같습니다. 잠은 회복과 치유의 시간이 되어야 합니다. 하지만 코골이와 수면 무호흡증이 있는 분들에게 수면은 매일 밤 반복되는 전쟁과도 같다고 할 수 있습니다. 계속해서 숨이 멎고 뇌가 깨어나고 심장의 요동치는 이런 수면이 반복된다면 우리 몸은 서서히 망가지고 심각하면 생명의 위협도 받을 수 있습니다. 그러니 영상 보시는 오늘부터는 코골이와 수면 무호흡증을 반드시 질병으로 인식해 주시고 적극적인 진단과 치료를 통해 여러분의 건강과 가족의 행복을 지키시길 조언드리면서 저는 여기서 인사드리고 다음 영상에서 더 도움되는 내용으로 찾아뵙겠습니다. 잘 자요. 구독, 좋아요, 알림 설정은 숙면을 선물합니다.